이제 텐트 피칭 다 끝냈어요. 이거 엄청 추운 겨울에 차박 텐트 하고 또 오랜만에 들고 왔더니 막 순서가 헷갈려가지고 이거 진짜 금방 칠 수 있는 건데 시간이 조금 걸렸어요. 거기다가 오늘 바닷가 앞으로 캠핑할 거든요. 그랬더니 바람이 조금 세서 이게 원래 폴대만 넣으면 자립이 스스로 되는 텐트인데 바람 때문에 자꾸 넘어지는 거예요. 그래서 조금 애먹었어요. 그래도 다행히 해가 좀 길어져가지고 뭔가 심적으로 여유로움이 있는? 내부는 조금 있다가 하고 먼저 외부부터 세팅을 하려고 해요. 이제 날씨가 밖에 있어도 충분히 괜찮을 날씨여가지고 외부는 이제 먹고 생활하는 공간, 텐트 안은 약간 휴식 거실 공간, 그리고 차 안은 침실 공간, 이렇게 한번 꾸며볼게요.
방금 아찌랑 물 뜰 겸 산책 다녀왔어요. 오늘은 아찌만 데리고 왔거든요. 왜냐하면 아찌가 바닷가를 진짜 좋아해요. 그래서 해수욕장에서 뛰어놀게 해주고 싶은데 두 마리가 있으면은 혹시 반대 방향으로 서로 흩어지면 제가 케어를 할 수가 없으니까, 그래서 오늘은 아찌의 자유를 위해 아찌만 데리고 왔어요. 확실히 바닷가 앞이라 그런지 햇살은 뜨거운데 바람이 불어서 꽤 시원해요. 근데 좀 추운 것 같아가지고 잠바 입어주려고요.
제가 저번 주 캠핑 가서 너무 더웠어가지고 오늘은 선풍기를 가지고 왔거든요. 근데 선풍기 없어도 될 정도로 자연바람이 솔솔 불고 있어요. 근데 이 선풍기는 제가 또 이벤트 당첨된 선풍기여서 후기를 남기긴 남겨야 돼가지고 우선 한번 꺼내서 구독자분들 여름 캠핑 대비하셔야 되잖아요. 그래서 제가 선풍기 하나 리뷰하면서 추천해 드릴게요. 지금 배가 고프긴 한데 아찌 바닷가 한번 뛰어놀게 해주고 와서 저녁 먹으려고요. 눈앞에 바다가 있는데 아찌가 오늘 하루 바닷가 안 가면 조금 아까울 것 같아요. 그러면은 얼른 바닷가 가서 산책하고 올게요. 고기는 이제 다 구워졌거든요. 근데 밖에서 먹기에는 너무 추워가지고 지금 텐트 안으로 들어왔어요. 너무 배고파가지고 얼른 먹어보도록 할게요.
아저씨랑 아까 그렇게 먹고 한 바퀴 산책했었거든요. 그랬더니 약간 출출해서 야식 먹으려고요. 이것도 백년밥상에서 보내준 야식이에요. 타코야키 밀키트거든요. 제가 타코야키 진짜 좋아하는데 이게 또 소꿉놀이처럼 되게 재밌는 요소가 있어가지고 오늘 가져와 봤어요. 그럼 얼른 타코야키 준비해 볼게요.